Nightmare Story Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီကနေ့မှာပရိသတ်ကြီးနာဆင်ရမှာကတော့စာရေးသူမောင်ညိုမိုင်းတန်လင်းရေးသားထားတဲ့ပေပင်ကြီးတရေမာနဲ့အညာသားစေတဲ့ဆိုတဲ့ဇလံလေးပါရှင်။ဟုတ်ကဲ့ပါပရိသတ်များရှင်။ဘလို့ဇလံလေးဖြစ်မလဲဆိုတာကိုတော့အခုပဲနာဆင်ပေးပါအောင်ရှင်။ကိုစိုးကြီးတို့ကိုတိုးကြီးတို့ရေမမြန်လာကြပါဗျို့။ဟဲ့ချစ်ပေါ်ဘာဖြစ်လို့တော့ဟဲ့ပေပင်ကြီးတရေခေါ်ကိုင်းတော်ကြီးတစေမာကြီးကိုလက်ရဖမ်းမိသွားပြီဗျ။ဟဲ့တရေတစေကိုဘလို့ဖမ်းလို့မိတဲ့တုံးဟဲ့။ရိုက်ဖမ်းတဲ့တည်းဗျ။တရေမျက်ခွက်ဆိုတာသွေးချင်းချင်းရဲလို့ဗျ။အခုဒင်းကိုရဲချုပ်ခေါ်သွားဖို့မြို့ရဲစခန်းကရဲအဖွဲ့တွေရောက်လာပြီတဲ့။တရေရောတေချာရဲ့လားချစ်ပေါ်ရဲ့။ပီပင်ကြီးမှာကျိုးနေတုတ်ထားတာတရေပြေးလို့မရတော့ဘူး။တရေကလူပါတတ်တယ်လို့ပြောနေကြတယ်။ဖျားကြီးဟုတ်ရဲ့လားချစ်ပေါ်တို့ရဲ့။နေပါအောင်ဟာတရေကိုဘလို့ကျိုးနဲ့ချီတာတော့ပီရီကျိုးနဲ့ချီထားလို့ပြေးလို့မရတာဒေါ်အဝိုင်းဟိုမှာရွာသားတွေတွားကြည့်ကြပြီတခုတော့ကောင်းသွားတယ်ဟဲ့ဘာကောင်းတာတော့ပညာရှိတရဲ့လင်းဆန်းမအောင်တော့နောင်ကိုကြောက်တူရွာထဲမှာတရေလုံးဝမချောက်တော့ဘူးဗျဒေါ်အဝိုင်းရနင်တို့နဲ့ဟဲ့မိသားမျိုးတစ်စီလို့တရေလို့ဒီလောက်ကြမ်းတမ်းအပါကြီးတဲ့အရာမျိုးငါတို့တီဝါကွာလဲဘယ်ရှိတော့မှာတော့ချစ်ပေါ်ရဲ့ဒေါ်အဝါဘာတော့ခင်ဗျာတကောင်တလွေပီပင်ကြီးရဲ့အောင်မှာအီးထိုင်ပါအောင်ပီပင်တရေကလုံးဝမချောက်တော့ဘူးဗျဖះဖះပီပင်ကြီးတရေကငါ့ကိုအင်းပေါ့တကောင်မှာဟိုရင်းသွားပြူရင်တောင်အဲလီဗျာဟမ်မချဘူးဟုတ်ကဲ့ခင်ဗျာဟဲ့အနာကြကောင်လူရောက်မှာမိမစက်ဖမစက်ကမွေးတဲ့ကောင်ရဲ့နေရငါ့ကိုမြန်မြန်တရအောင်ငါရဲ့အကျွေးမပေးချင်လို့ငါ့ကိုချောက်ရတာပေါ့ဟုတ်လားအမျိုးရုပ်ချစ်ပေါ်နေ့စီကငါအကျွေးငါတော့မရမချင်းငါဘဲတေရွာမှမတော်ဘူးချစ်ပေါ်ရေဒေါ်အဝါကခုနှစ်တန်ချီဟစ်ပြီးကိုချစ်ပေါ်ကိုတုတ်ပါလေရောအချောင်းတိတူတွေကဒေါ်အဝါကိုမြောက်ပေးကြတယ်ဒေါ်အဝါခင်မကိုစောစောနဲ့မမြန်သေးအောင်ကြောက်ကြအောင်လုပ်နေတာဗျဘာကိုပြေးရိုက်လိုက်ပါဟဲ့ကောင်ငါချစ်ပေါ်ရက်ကော်မဏီစမ်းပါနဲ့ဗျအုပ်ပိုင်းကျိုးနဲ့ဂျိုးစားကိုမှန်အောင်ပြစ်လိုက်စမ်းပါဒေါ်အဝါရာဒီကောင်ကခင်မကိုပြောသေးတယ်ဗျနောက်တင်းကဘာပြောတော့ပြောစမ်းကြည်လိုက်ဒေါ်အဝါလိုစင်ဦးကိုလုံးနဲ့မိမမျိုးသူနဲ့ညာရင်ခုနှစ်ရက်အတွင်းအာပြဲချောင်းရောက်ပေါက်သွားရမယ်တဲ့တင်းကအေးပေါ့ငါ့ကိုဟုတ်တယ်တွေ့ကြရောပေါ့ချစ်ပေါ်ရင်ငါစီကလည်းငွေချီးသေးအတိုးလည်းမှတ်မှတ်မပေးတဲ့ပြင်ငါ့ကိုများတင်းလိုခွေးပစ်တဲ့ဒုံနဲ့ညာရင်အာပြဲချောင်းရောက်ပေါက်ရမယ်ဟဲ့ကောင်ချစ်ပေါ်ကျွေးထူးကြပုလူမလေးခွေးမခန့်ကောင်တိတ်ပြီးရောဒေါ်အဝါကအတန်ကုန်ဟေးရင်ကရေတပိုးကိုကင်ပြီးလာရောချစ်ပေါ်ရှင်းပြချင်မရတော့ဖဏန်းတစ်ဖက်ကိုကောက်ကင်ပြီးမာရသွန်ပြေးပြေးပါရောကြည်လိုင်းတို့တောင့်တင်တို့တခေါတို့ကလည်းဝိုင်းပင့်ချွန်တွန်ဩပါပေးကြတာညံနေတာပဲလိုက်လိုက်တော့အဝါလိုက်ပါဗျခုံမနှက်နဲ့ကောင်းပိုက်ဗျခြေရောက်ကျိုးအောင်ရိုက်ပြို့ဒိန်းရဲ့ပါဇက်ကိုဆွဲပြစ်လိုက်ဒီမှာပဲရေထန်းတစ်ဖို့ကင်ပြီးဒေါသနဲ့ပြေးလိုက်တဲ့တော့အဝါခလုတ်တိုက်လို့လဲပါရောဒေါအဝါမထနဲ့အဝီစီရအောင်မြေကြီးကိုလက်ရက်စင်တိတ်တိတ်ဒေါအဝါအာအမျိုးရုပ်တွေနင်တို့တကြိတ်တည်းတညံတဲ့အမလီရေငံပိုင်းဥရှင်ကြီးကဲတော်မူပါဗျာပီပင်ကြီးတရဲကိုမိသွားပြီဆိုလို့အံဩသူကအံဩဝမ်းတာသူကဝမ်းတာပေါ့ဗျာပေယောကဆရာတည်းဥမြိုင်ဟေမှာခြေမန်းခွင်းနဲ့ဖမ်းတာဆိုမဟုတ်ဘူးကရွာဦးကြောင့်ဖုံးကြီးတို့ပရိတ်ရွလိုက်လို့တရဲပြေးမရပဲမိတာတဲ့ဟုတ်ရဲ့လားဘာမောင်ရချစ်ပေါ်တို့ပြောတော့တရဲတောင်စိတ်ယုံပို့ရမှာစုကတရဲမြန်စိတ်ယုံပို့ရတယ်လို့ကွာဟွန်းဒီကောင်းလေးစကားလူများမှားရော်လားကွာတော်ကြပြဿနာပုံရှုပ်နေပါအောင်မယ်လူတွေကဟိုမေးတင်မင်းနဲ့အလုံးကိုစိတ်ဝင်စားနေကြတာပြောရရင်ပေပင်တရေကလည်းလမ်းသွားလမ်းလာတွေကိုဒုက္ခပေးနေတာကြပြီဖြစ်ပုံကဒီလိုတနေ့လှောင်းမယ်ရွာကမတောင်းမျိုးရင်ဟိုးအရှင်မျိုးခြေရက်ကွက်တောက်တော်ဦးရက်ကွက်ကမင်္ဂလာဆောင်ကပြန်မြင်းလဲကြောင်ကလမ်းတစ်ဝက်ပဲစီးခဲ့ရတယ်ကျန်နခေါ်တာခီးကိုခြေချင်းလျှောက်ခဲ့တယ်တူတူပြောရရင်မတောင်းမျိုးနေဝင်တောင်အိမ်ပြန်မရောက်လာဘူးအဲ့ဒါဟိုမေးတီမေးစိုးရင်ပူပန်ကြပါရောစိုးရင်ပူပန်ဆိုမတောင်းမျိုးကရွှေရီကိုစင်သွားတာနေရော်လားဆွဲကျူနကက်လက်ကောက်လက်စုံအကုန်စင်သွားတာစတော့ကရွာနေအဖို့ပါတယ်သူတို့ကပြန်ချိန်တယ်မပြန်မဲမြို့ပေါ်သွားပြီးဈေးဝယ်ရုပ်ရှင်ကြည့်လောက်ကြတော့အိမ်စိတ်မချတဲ့မတောင်းမျိုးကတယောက်တည်းအရေးကိုပြန်ခဲ့တာနေပြီးတော့စိုက်ကားရောမြင်းလဲရောခေါ်လို့မရဘူးမတောင်းမျိုးကပစ္စည်းရှိပေမဲ့ကစီးနေတယ်ဇင်းလုံးမငါဘူးမိကုံမဆွလို့အိမ်ပြန်မြင်းလဲကြုံနဲ့လိုက်သွားတာမင်္ဂလာဆောင်သူတွေအလုံးအသိအမြင်အချိန်တန်လို့ပြန်မရောက်တော့မြို့ချင်ရအောင်စုံစမ်းမေးမြန်းရတာပေါ့
မတောင်းမြူရဲ့ညီမမတန်းချစ်ကမင်္ဂလာဆောင်အောင်အေးရောက်အတော်ဆွေမျိုးများနဲ့လာမိတယ်။မက်ဖို့ရေတို့မမတောင်းမြူမင်္ဂလာဆောင်ကဖေးချင်းပြန်သွားတာလေ။ဘာနဲ့စင်နိုင်လောင်းနဲ့သူရဲ့အကိုကြီးဟုတ်လားမသိဘူးနော်။ဟုတ်တယ်မတန်းချစ်ရေစင်နိုင်လောက်ကပြန်သွားတာဗျာ။သူတယောက်သေးလားအဖေါ်နဲ့လား။တယောက်သေးဗျာ။နေဦးသူခန့်တဲ့ကုန်းရပြန်မြင်လေ။အေးအေးကိုဝင်းလိုက်မြင်လေနဲ့ပြန်လာဗျာ။ တေချာလားကိုရှိတေချာပါလေမြင်းလေးပေါ်မှာမတောင်းမြူရဲ့ခန့်တဲ့ကုန်းရကအမျိုးသမီးသုံးဦးရဲ့ဘောင်းလေးဦးမြင်းလေးဆရာဝင်လိုက်ကထမင်းစားလေးပြန်သိမ်းလို့အကြောင်းပါသွားတာဒါဆိုမြင်းလေးဝင်လိုက်ကိုသွားမေးမှာဒါပေါ့မင်းမြန်သာသွားမေးမတန်းချေဒါနဲ့မတန်းချေဘာလဲမပူဟိုလေမတောင်းမြူမှာရှိစားတန်တန်ချစ်သူများရှိသေးလားဟင်အိုးမပူပါလည်းမရှိပါဘူးတော့အေးအေးဒါဆိုလေမြင်းလေးဆရာသာရှာမေးတော့ဟေ တာနဲ့မျိုးချေမြင်းလေးကိတ်ရှူရကိုမတန်းချစ်တော့လို့ဆိုအမြန်ထွက်လာလိုက်ကြတယ်။မတောင်းမျိုးကမုတ်ဆိုးမှာပါသူ့ယောက်ျားကိုမိုးကြီးကပြီးခဲ့တဲ့နေ့ကအရက်မူးပြီးတေမော်တရာကပြုတ်ကြလို့တေးသွားခဲ့တယ်။ကိုမိုးကြီးကစီးပွားရှာကောင်းတော့တေးသာသွားရွှေငွေအပြည့်စုံနဲ့အင်ကြီးရခိုင်နဲ့ထားရစ်ကြံရစ်ခဲ့တာ။နောက်လဲရေးစားမရှိသေးတာအမှန်ပါပဲ။သို့တော်လည်းမတောင်းမျိုးကိုလိုချင်သူအမျိုးသားယ
ตัวเองก็ไม่ยอมมาสู้บุตรคุณละแต่ไปยังพงศ์จีลูจอมยาบามาจังมาตามอยู่กูเสวยสาเลยปูจาเลยยีลามยาไปลูจาเลยมาสู้บุตรต้องมียากว่ากูเว้นเตยไอ้ยาตอบีกูส่วนกูสาเชิงแต่เดนนายเว้ยมาตามอยู่กูลูจันลูแต่งงานชกเขยพงศ์จีลูจอมกูมองเลยยังยังยังไม่ยังยังช้าไม่รู้จริงนี่เลยทางด้วยจอกูรู สากาโรมาตีจับบุตรอาลงกูมาตามอยู่กับเสี่ยมวยจับบุตรลูรีก็ต้องมียาเลยสาเลยก็หารวยแต่เชื่อเสกูเสพพ่อจีรีจังจะตีมันชีเดกองรวยหรือนิสัยชิมวยยาเลยลูรีเว่จับไปไหมกองข้าวหม้อมอยู่ตาตามีกองพากันตาตามีมียาวิญญาณเลยลายเอากำลังสกัดสู้จับไปไหมมาตามอยู่กับอะไรมาสกัดเนี่ยเป็นพิเคเลยคือหรอกูวิ่งไหลมีเลยเป็นมาลงเชงโหกูเป็นเอากำลังเลยอะกูวิ่งไหลเลยเว่ จานเอ๋กูวิ่งไหลเลี้ยชีอากูยาวลาจานเอ๋กูวิ่งไหลเปล่าเล่นงานไม่รู้ละมาหาผู้กูวิ่งไหลมีเสียงชีรู้ปะปามยาวาเลี้ยเปล่าแม่เนี่ยเสนาอีจอจอกะกูวิ่งไหลมีเลนเอ๋อมาเมตามิวชอบยังไหลลาเคราเขาอย่างไรเหรอมาตามิวเนาะเขาเคยเชื่อชีรีมีอาทิตย์เสนาเอ๋ชอบชอบลาลามิวแต่มีมาหาละนี่สิเป็นยังยังในปุ่นปังรู้เปล่าเขาเดี๋ยวเดี๋ยวตัวนี่ยอมเปล่าเจ้าตัวแล้วจะไว้ชอบมาในร้านสุรนี่อะไรปุ๊บนี่เลยตั้งนานแล้วเนี่ยตัวกูอยากส่งกูแล้วมาปูนายบุปผาไม่ตามอยู่เอ๋ช่วยเรียมยาจีเนียนอยู่แต่ไม่ก้าแล้วจะว่ากันในที่สองปีเปลี่ยนตัวเลยเจ้ากับเจ้าตีเลยนี่เลยจังสองปีมาตัวบ้านี่อะไรปุ๊บเลยเขยี้กันเลยวิ่งตีเลยลูกไม่อยากมาบุปผาที่ขี้เนี่ยที่ขี้เนี่ยแสนเราลูกสบีที่สองชุดตัวนับไปนี่บ่าวอะคู่พับเสือลูกน้าเอ็มเปล่าไม่อยากลูก เจ้ามาดูเลี้ยชาวบ้านเอาไหมเนาะอู้อีอีอู้เลยตรีนายลาบโยมเนาะจู่มาดูท่านเอ๋มาแทนเชตัวอู้สูบ้านเราอย่างมันมันตีพี่เชนี่ละมาแทนเชบ้านเราเมาเพียงไงเชื่อสักข้าก็จะเอาใจอย่างเนาะจ้าจ้าตรีนายนี่เปลี่ยนยาวไหลพี่เสียเชื่อเสียพี่นี่มาบอกกูเก๋ท่านสุเลยตู้ตัวไหนแม่ตีไม่สวยดีเว้ยไล่ไม่จีจ้าสุบยาท่านเอ๋ตรูอู้สู ย้อนชื่ออย่างกูลานี่ร้องมาเว้ยเลี้ยงจะสิเอพี่มองหน้าเรากูพองลงลงเนี่ยมียาวาเลยประตูเลี้ยงยังตรงเฮ้กูมียาจีดูเลี้ยงเนี่ยจู่เร่เฮ้เฮ้พี่ฮะตาจีดูยี่มัดเช่มัดเช่เฮ้งั้นทำไมคนนี้มาเฮาล่ะเลี้ยงก็ออกคอยหงใจมีบีตู้เช่มาจองจองดูใหญ่ย้อนกูมียาจีพายี่จีรู้ร้องโหโหจุ้ยบีบีจุ้ยบีเฮ้เฮ้กูมียาจีพาวจุ้ยร้องแม่แม่มิวแม่มิวจุ้ยบีเฮ้ อ่ะมาไม่เอาจุ้ยบีเป้เป้มาเลยฮิโฮโฮเฮ้กูมีอาชีพเบี้ยวซ่ามาให้เป้มาเราโฮโฮไก่ทอดเลยมาเฮ้เป้เป้ลูเป้ลูพี่ลูมันอยู่ไก่ทอดเลยมาได้ขนาดไหนอ่ะอ่ะมาลีมันอยู่ยังตัวอาลูรู้ดีไว้เอาหนีเลยยูเซ่แล้วมาจีนไปกะไก่เบี้ยวเอาชีอากูพี่กะจีไรยะมาตามอยู่ยังเอาไปกะทำไมไม่ชีรอบุมีลมอยู่ชาชัวบีไก่เบี้ยวชีมาแต่เปล่าหนีบีบีช่วยเงี้ยเลวิลละสาวิเลยไม่ชีรอบุ เฮ้ยเว้ยก็มาแต่งงานตัวเรกูเขาอยู่เซซีจ้าวาเลยรู้แต่หมู่มาเลยมูรู้ยามูต้องมูเนี่ยที่อยากแข่งกูรู้ชินีระอาทุตเพื่อทางด้วยจอกูกูอันนี้ท่าเซซีไปไหมจอกูก็มาตามอยู่กูตัวมาแต่ยาบาบูเดแต่ตัวยังนิวเวนเจม่าที่ยามาแจ้งเกบู
ကံရွက်၆တွေကကောက်ရိုးတို့ရိုးပြတ်တို့ပြန်နေတယ်လို့ရှင်းနေတာကိုတဲလွန်စာအနေနဲ့ချင်းသေးတုံးကောင်စေပေါ်လေးအသက်နှစ်လေးကိုတဲသူရဲ့ဝင်းကျင်မှာတွေ့ခဲ့ရတယ်။ချင်းသေးတုံးကောင်စေပေါ်လေးကထောင်ထွက်ကြော်ကူလေးတောက်တယ်။တခြားသူတွေလည်းတောက်ကြတာပဲ။ဒီစေပေါ်လေးများနဲ့ကြော်ကူကိုတရားဆွဲလို့မရဘူး။ကြော်ကူရဲ့အိမ်မှာရှာတော့လေရှင်မီမတွေ့ရဘူး။ဟောကျဲရီအကျန်အိုက်နေတော့မှာပဲ။ အယူကိုဖိုးကြောင်နေတဲ့ရွာစရက်ပြတ်မှာပဲတိတ်ဆောင်သူမတောင်းမြို့ရဲ့လက်ကောင်ပြဆန်အိတ်နဲ့နှင်းစီပန်အနေရောင်နှစ်ပွင့်ရတယ်ငွေဆက်ကိုအချိုပြန့်ကျဲနေတာကိုမမျော်လင့်မဲတွေ့လိုက်ရလို့တဲ့ရဲဖွဲ့ကအယူဖိုးကြောင်ကိုလာခေါ်သွားတာလေဘေးအမျိုးမျိုးချော့မေးဟောက်မေးဖိုးကြောင်မင်းနေတဲ့စရက်ပြတ်မှာတွေ့တယ်ပတ်ဆိုင်ကဘသူဟာလဲဘောက်တော်ဘောက်တော်ဘောက်တော်ပတ်ဆိုင်ပိုင်ရှင
ไม่ตัวมาเอาใจเด็ดเช็ดเต็มเฮาละเบาจ้อันนี้สาบาปยาไม่มาตามอยู่กูหัวเราไปเลยเป็นเนี่ยแต่ช่วยมวยกองอยู่ด้านหลังเฮาละเบาจ้อเบี้ยวเบาจ้อเฮ้ยกังไม่เบาจ้อจีเราไม่ได้เนี่ยงาลุกเลยยังไงกว่าดีมาเช่นเดียวต้องเอาสีบอลเราเก่าไม่ต้องเดี๋ยวสีเลยเฮาละอืมที่ภาษาเปียยาโรเฮ้ยที่นี่สีแบบมวยนับเป็นกายโยเฮ้ยมาตีบูที่มวยสักกูงายาเด้เนี่ยยาเด้หน่วยกายโยเฮ้ยมาตีบูมาตีบู ไม่อยากเรียนเฮาละพ่อจ้าเฮ้ยมาเฮาบูมาเฮาบูมาตีบูมาตีบูมีไปไหนไปซีมาเฮาอีดีภาษาเอเย่นี่สิอันนี้ยาวนับป่วยเอ้ยมวยสักกูช่วยกูประตูลาท้าปีตัวละเลยเปล่าอายุพ่อจ้าไม่เต็มยากูพ่อจ้าจีเปล่าเนี่ยลูกอามูเสียเลยเส้นเย็นเลยวิน่าไปมาเฮ้ยเนี่ยมาเฮาผู้เว็บเปล่าเนี่ยพ่อจ้าไม่ตีละยิ้มบุหรี่เฮาละเอ้ยลูกก้าฮอลลีลูรีละจี อันมูเสียเยอะก้าจ้ากูเว้นแต่นายเว้นเนี่ยมองลิลูเย่จะปองในกูตู้เชี่ยกูชับยาไรอ๋อผู้จังก้าจะปองในกูจะปองเชี่ยไรจีเย่ก้าท่าด้วยจ้ากูเย่จะปองกูเอ็มยังก็อยู่พี่อันนี้ก็ลุซิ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 จับยังอ๋อเอ้ยลูลาผู้จังตู้ตู้ตู้เตจ้าละเตจ้าละเฮ้ยงาอยู่เจมาเลยกว่าผู้จังยาน้าจ้องผู้จังกูเปลี่ยนลบไปอันนี้แกสังจีนิจาร์เลย พี่นายดากะนัชชัยสิเดลีลูกตาตมากะมาตามอยู่กูมาเรียนเจนแต่เพียบีช่วยมือในกูช่วยตัวเลยปีตู้หน้ากูเชียร์เกาลูไม่ยาวอายุผู้จังในเดชเสียเปียกเว้นเจม้าเอเทนเลวมาเสบุเตตุเย่ต้องสามพิเศษชั่วกูลุ่มเจ็ดชากีลาลาจำมาเหรออายุผู้จังกับเบตนาใจมองบีมาตามอยู่กูไกลโดเรกขอตัวแต่จ้าพี่เอมาตามอยู่เอกูบอกกะแล้ววันละสาวริกาโยอายุผู้จังไปเดียร์อัตโตสาวริกูชาบีบี ช่วยแน่ดูโลแต่ดูแต่จะจิตวิญญาณมาดูแกยาวูท้าโซอายุละเทกาช่วยกูอาการเลยริกาเพี้ยเข้าตัวยอดละซึ่งสายคันนี้เลยจะช่วยกันรออายุผู้จังกูแต่เดียร์ช่วยจารีท้าจังอายุผู้จังแทนเอาไว้ช่วยอภิเกณฑ์ช่วยดูมียากูสังจีนิจารีเอคู่ผู้สูงนี่ละกะมาตามอยู่เตียนนี่ยากะมาจากคณะเตยเช่าหนี้เกษาเบียะยาอุบายเนี่ยแต่เขายามาจะเป็นภรรยาเนี่ยเตยมาเลยมาตามอยู่มามาตามอยู่หลบย่อจารีเบีย มาตามอยู่ตีเรียนในโรงงานจูจีเจ็บผิวเนี่ยเอ็งจีเลสกาผิววุ้ยยาตาตีระอากูตีเอ็มมาเกลจูจีเจ็บผิวเอ็งจีเอ็บผิวเนี่ยยาไปยาวเย็นมีนี่แล้วมาตัวมาตีเรียนเจ้ามางูนี่ร้ายเลยลาบินาส่วนต้องเก็บมากลามินจีกูมอจีบีแล้วฉีดชิคุลุงูตรีงูรู้ว่าเองตัวมาตีเกเรกันโดจ้ากูพี่เหวี่ยงเปล่าเกวตัวในตรีจะรอเปลี่ยนในเร แต่ที่เขาในจวดตาเรียนรู้สบีการดูเรื่องวิชาจาระเตยมาเราไม่ดูอารมณ์กูน่าห่างอ้ออันยาเร่อป่าวแน่ที่ชูมีปีจะเต็มเพียงเพียงท่าพี่เขียนยาเร่ทุสานาดคือสิเร่มาตามอยู่อัตแข่งกันยาเร่เนียมานี่สิเว้นี่นี่เย่เย่นับเป็นกูจุยยาลาเว่จะเนี่ยนี่วันยี่ตียอมมากูเป็นกาวดูเลยมียาน้อยเลยเนี่ยเปียนลาละเอรีเนียเลยยาวโย่เป้าสอนเนียลาเร่ จานเอจะตีนชาเขาในบ้านจีบีน้อยเลยกูเฮ้ยสูอาจารย์มองมาลุล่อยพยายามน้อยเลยบอกเลยมียาในอย่างอาจารย์กูนี่สี่แปมเพื่อนนี่นี่เย่เย่รุ่ยไก่เหม่บอกกันเลยลูจ้าอเมียจีจุยจ้าลุนจ้าลากะอเมลีอ๋ออเมลีไม่สอบพี่จีจ้ามาพี่มาอีแตนซาเล่บอกลูจ้าจ้าลาเลยนี่สี่แปมรุ่ยก้าเป้าสอนในเฮาในดาเวอะไรจ้าลานี่สี่แปมเพื่อนจะชูมาแล้วกลิ่นรุ่ยพาลาลาตีลาเลย ย้อนสิย้อนสิเนี่ยน้องนักเก่าเลยแล้วพี่เอาไปอภิเราเก่าเลยจะเป็นพาริยาเนี่ยไม่มาเรียวอภิไรลาระประชาการเลยเอาเองเล่นเอากูไรลาในดาหูอวิกาคู่ริกาเลยมาเก่าสวามีลูอุรามยูอู
Nuari gale, obi roka song sign. Yazi, they ma lay la de la. Like, lay la de do, pia pia. Hey, diva ha. Choba de ye. Shawin langani tayo, they ma mishirobu. Send you tate miagale, pita gong say they be an ota. Goga, paro messi. Ho ho, mua willare, basodo injitum shirobu. Hey, tazo. Lay lan tama. Lay conu tama way, dopian sha me he. Through lemia. Musica, Basu Angi, Basari, Dawebi, Johnny Tosama, Labi and Yet Dayane, Alolo Ninali, Joa Alunilo, Do Yang Yang Witte, Willabi Pianara, Ho Win Yang, Dio Win Yane, Mount Duaro, Piaio, Xiao Paru, Nabando, Middle Dre, Yuke, Lusu Bio, Dosha Mehe, Dambumane Bugua, Akuga, Labo, Bona Yare, Pari Dinaludo, Nabang, Ella, the Emma Delighte, A Bona Nizzi Benri, Nabato Dentino, Erarigo Suyubi, Shabingo Dabido Sumbiatahi, January like heta. Middle goosey, dark goosey, dog goosey, Lela Mazi to shout, Dorsharo, a toti natogu, loam do yarobu. Balara de Talula, goopwin, de Tavaregua, a kuma do yabuli. Dio yako doma bo, Molema, ho titi midi yarabo. De Yamaga, Pena, Taudarom yaguga. Ho ho, Gaime Nagagua. Lavia, Dorsha Taya. Nata. Chapa Malone. Hey, the Yama, me damn you. Ne the Yama Pianabila. Me damn you. Nga Luboroga, Nango Chitta Tite Lubiudi, Mamma Dama. Damn you ya. Ne, Majumalaboa Yanida may. Go, go down, go tempia. Ha, ha. Barilla Manaro ha. Eh? Chi, chiri. Go, go down. The Yama, Kenya, Dodoguyo. Chido ne pouta ha. Yotama the Yama. Hey, Lentia said the Yama. Emily, just they bought in a pout, eh? Hega, Yazi, Masene. Basulam, Piani, Nazo, PPP. Nazo, the Emma, Madame Yuga, Tito Neo, Jet Depo, Pabio Depo Dune, Paulo, Alo, Peter, Nippan, Nazobi, say ye Dantralu, Jabian Bigi Yamare. Anything as Abi, Baby and Gia and Ni, Gaiminta, La Mama, Madame Yu to say my tow day the Rangi Dore, Gubuin Gano, a tedole, Loma, Lessama Borobu. Hold the nigger, Pippon Divia. You won't go, say young Dwale, Don Nebbia. Don Nebbiaga, Shuaga, Jau Beu, daughter at the inner, tender at the inner, we go. You was the door young Bianara, Gaimbe Oshiga Piao. Hey, hey, Baba Lato, Poto, Poto. He, Emily Do. Gaido Regani, a long go a yeshi day, to say the year my. Seven Palia Mina Obi, and Nayang Shilia ya, eighty gene. Lu Ugango di Gamo Shabi, Tolara Miao. John Nebbia, Shuabian Willare. This is on Bandigo Pitabi. Be like dying. Shuareco Yaldo Tamima Barabu. Ponzi Udano Bibi, Shima Dima Bendriare. John Nebbia, Biobia Tessoya, Ponzi Udano Abawi, Shuadato, a token at Niago, Dwati Taro. Sebane, Kanku with Tanore. Besanto, the Tato, Jetto Miyoti, Bama Mashirobu. Besan Tetare, Takao Party Lemashirobu. The Gazido, Paya. They are two sandy bala. Below two santa valepia. Salo don't know yare pisi, madam yago, you dwara bala. Ho, point gano rongale, a tato go, you dwaso, a shimpia, beyond the gati. They are with you dwara la, the mamho. They yet to say, tapi ma, Landoa lana gamia, you dwara, you machina, mula pia. Landoa lana sewing, dilo attain a go mia, eh? Da yas a wimu damia, pisi mia. Any or the last will be Nia Yakwe, Tiwa Luti Rego, a deep bitten, eh? A loretical loretong salmon lo demu. Tasu Palulo Yamalepia. Tika no rego, Laisha Tazan. Dane, Gusuti, good doti, Gumotiro Nigo, Usabi, Gainorego, Dreadwana, Dilashari, Madame Yu, Dekayan, Niamaro, Nazi, and Nia, Banta Utugo, Tutaso, Mintayamare. Gusu, Paro, Madu, Madame Yu Dira, Tabi Gua. Ili, Papsiluro. Do that can at Niyama, do bang a bude, nisi ban, nini yere balu yong yarale. E, how day, da, dear yoga, la tat hana ni mame, good jiso ye. Dazo, bella tatu abadu piemale. Neo, Madame yoga mataka nonga, dani de lu, tamam ho, Madame yoga yiza, tamam ho, Madame yoga mumyaga, do that dear can boba, bansi yemia, lalo tayo de la. Maru, and out the data sounds yame, a cootily, Maru let dore yonibi, the yamatabu. Go so, go so ye, ha, mouse, badri lulo. Tio la goe, di mabia. Kalalangani, mouse and lee colalu, go so tiro luzu, bidwa la jara. Ago, homa, drilla, cigarette dure. Eh?
ဟုတ်ကထိုင်ကြည့်ကြတော့တောက်ပြီးတဲ့စီဂရက်ဖင်ခန်းစီအတူတွေကိုမမျောလင်းမဲ့တွေ့ရတယ်စီဂရက်ဒီနေရာမှာထိုင်တောက်သွားတာမျိုးကွာတယောက်လားနှစ်ယောက်ဖြစ်မှာလားတယောက်ပဲဖြစ်မယ်ဘာလို့တယောက်တည်းဖြစ်ရတာရောကိုကြည့်ဆိုရဒီမှာကြည့်လေစီဂရက်အတူငါလေးရဲ့ဖင်စီကန်ကိုကြည့်တောင်းနေကြပြီတောက်ထားတဲ့ကြိုက်ရနဲ့ဖင်စီကန်ချိုင်နေတာဥစားဒါတယောက်တည်းဆိုတာပဲတို့ဒီနေရာမှာပါကြောင်
ကျွန်တော်တို့အားလုံးတို့ရနဲ့အနီးဝန်းကျန်မှာစီဂရက်ကိုတွားနေကြိုက်တောက်တယ်လို့ဘယ်သူလဲလို့သိရအောင်မျက်စိရောနားရောဖွင့်ပြီးစူးစမ်းကြအချိန်နေပေးခဲ့ရင်မတောင်းမြို့တက်တက်တည်းရခံမှာပေါ်နိုင်မယ်ဒီမှာမောင်တို့ကြီးပါလေကိုစိုးကြီးအဲ့ဒီစီဂရက်တူတွေကိုတခုခုနဲ့ထုတ်ယူခဲ့ဘာလို့ဖို့တော့ယူခဲ့စမ်းပါကွာမင်းရှာရှိတဲ့ကောင်မေကိုဒါနဲ့ကိုတို့ကြီးကစီဂရက်တောက်ပြီးအတူတွေကိုကောက
ဒီစီကရက်အတူတွေနဲ့မတားမြို့တက်ခံရတာနဲ့ပါဆိုင်လို့လေပြီးဒီစီကရက်အတူတွေနဲ့မတားမြို့တက်စေကိုင်းဆက်ပြပြင်ကြည့်တရေမနဲ့ရောဆိုင်လို့လားစင်စာတွေးခေါ်ကြည့်ကြတာပေါ့တိချာတော့တိချာစီပါပဲသို့တော်ဖြစ်နေတာတစေတရေ၆ခံပြီးပစ္စည်းတွေကြာကြံပြောင်းဆုံးဖြစ်နေတာကဒီပြပြင်ကြီးနဲ့ကိုင်းတော်ဆာမှာတစေတရေ၆ခံရတာဟာတပတ်မှနှစ်ကြိမ်သူမဟုတ်သုံးကြိမ်ဖြစ်စမြဲနောက်ရင်လေတရေမှာပ
เอ้ยผู้จังกูเว่ยแต่เดี๋ยวฉันไปช่อมอไม่จ้าอาตาสังจีจ้าบ่เอ้ยผู้จังกันเลยจะขาดกับเบสกับเบี้ยวเบี้ยวนี่ยาสีรักกูงามแต่ผู้งามแต่ผู้ไม่แต่ด่าไม่มาไม่กว่าไม่ไม่มีไม่มีมหัศล่ะฮะงานเอาเนี่ยมันกันเนาะต่อเนี่ยงามแต่ผู้เนี่ยงามแต่ผู้ให้กันเลยให้กันเลยไม่ไม่ไม่หนุ่ยเป็นหนุ่ยกูเปลี่ยนอยู่ด้วยจ้าจ้าทำมาตาแว่นหนุ่ยมาตาแว่นหนุ่ยกว่าเนี่ยงามจ้าผู้ไม่มี นี่ยงามจ้าผู้ไม่มีนี่ยงาเชื่อไปเลยฮ่าฮ่าทำไมนี่เต๋อไปนี่เต๋อไปต่อต่อยูผู้จังก้าหน้าไปยาวเองเอ้ยลูกทุ่งช้างเลยจะกาวรีกูที่ยาวเทปย้อนนี่ละตาจังช่อมอไม่ยาเลยผู้จังพารอซีกูเลยปากว่าต่องามจ้าผู้ไม่ปากใจดอซีบอเลยชีวิตซีบอเลยละเฮ้ยมีดองเอาเสียเลยเชียวเชียวจะไม่ใจเด็ดเสียเลยเชนี่ดองเอาซีบอเลยไปเลยเชเชมีนี่ไปอาบารียาตัวว่ายอผู้จังพารองก้าเซ็งเจ้าไรจ้า ไม่ได้มาตามอยู่ในจุดเดียวสู้เอ้ยจุดเดียวไปมาจุดเดียวหรอฮะผู้จังจี้อะลูกเปล่าที่ที่เสียมาตู้เตี๋ยวมาเหรอผู้จังจี้อะไม่ไม่ตีบุตู้ตู้ลาลานี่เลยจะเสียพี่มาเปล่าแต่ชัวร์มาตามอยู่กูไม่แต่เจ้าลูกเปล่าเก๋กว่าเก๋กว่าเต้ากูลูกเปล่าเลยอยู่ผู้จังอะรอตาลีเปล่ากูไปเต้าเลยสาสีบอลเลยกูเสียพี่มาสองทุ่มเชฟีห้องนี้ของท่าไรเดงะงามแต่ผู้งามแต่ผู้อีบ้าผู้จังอะ มีมันแต่ผู้สุระงานรู้ยากูดูจีกูมีชีรู้มีลาต้องดูบ้านชาวมาเลยการจ้าโซมาตามอยู่แต่เดี๋ยวรู้ไม่ตีละที่รู้ไม่ไรต่ออายุผู้จังเส้นทางตลอดงี้จังตัวเลยตีละตู่ตู่เอ๊ะงานมันตีบุงานมันตีบุต่อต่อต่อเมนูง่ายอีบ่าเส้นตัวจังเมนูเลยมากามุหกกลางเลยมากามุเมนูอะไรตะโคเดียร์ลูเตตมาเลยมาเร่งกลางเลยเมนูตัวจ้าหรอตัวจ้าเลยตัวอุปหาวละ ลาเจ้าบ่าวมิวลาเจ้าบ่าวจะน้องกูวันแต่ในจ้าลูกแกรอมูบ่าวมิวฮะแกรอมูงั้นเนี่ยต่างกันเสียบออกมาคงคงปีอ๋อยกูสู้จีรู้เอาสู้อายุมีนาโก้เต้นในแบบปีพี่อาบายอ๋อถ้าจังอายุผู้จังโก้จะสิจะจังอาเก็คเนียร่าจะเสียแต่ยังขนาดขนาดชาวลงลูกเอ็ดีเปลี่ยนจีเอามาจะจังเสียรออุตมะปาลานเอ้อุเซนหรือเปลี่ยนยูบีเซมันเต้นมันปาลูมาเก้าสู้บ้ากูนิ่งเกียร์เลยนิ่งปีน้องนี่มันแหนมะสวนแขนจ้าเลย ก็ยังวิ่งมาลากูแต่ยังมาดิสิกะเลยอยากขอลูกนี่สิแบบนี่นี่รวยเลยจ้าอยู่กูยังเล่นตะไบปีชาบีแอมลี่อ๋อยังจังอยากพี่แกยาเลยจังสองตียอกูยังจีรวยอุเซนรวยพงศ์จีจังดารวยเจ้าดุยเนสุบีตัวตาเลยตะไบดุยเด็กก็สวยในเห็นดิมชีรับบุจียาละจะเสียแต่ยังมากะซาตัวละเนตุยจะเสียมากเนี่ยกว่ามันนี่ยามาไปยังอยู่เด็ดที่นี่กูยังกูชอบกูสวยในซาตัวเลยอุเซนพารองกับปียาดี แต่ยังเสียมาเขาอย่างละอุเซนยังเจ้าดูเนี่ยมาดูยังได้หรือเปล่าดูมีอะไรดูยังละกว่าเนี่ยแหละแต่ยังมางานเลยอุเซนไป
ตาเป็ดด้วยอายุจูบวัดเต็มเฮ่แต่ไหนนี่เงี้ยไปมาลูกเดียวอายุผู้จังสีอาเซียกูยาวลาวาเลยชาวนาเรือกาอันยาตาเนี่ยดูไปเย่ชาวเจ้าเนี่ยเป็นนี่เองจีเลตูเนี่ยอันยาสาวแต่มูสาวเป็นนี่อายุมีอุทธรณ์จีเนียบยาเพียงเลยไอ้พ่อพ่อจีเลไปเย่กูจีโซโร่มาแล้วมาแกงกะช่างจีเกะเขตโตอันยาตากูยาวจีเนี่ยอายุผู้จังเฮียบยาจีมอมอสกาวรีเปล่าละ สีโปเลกูสีพ่อปีก้าวเจนสายดูเราลายก้าวดึงยังยังเราลายขณะนี้เราในยาวตาและเชียงเลยจับยามาโยอายุผู้จังกาเลยแต่ตาบยามาจ้าวอายุผู้จังช่วงตัวเลยตัวเราอ่ะหมอบีเสลีพ่อจ้าเลยทีมาอันยาตากูยังจีก้าแต่เดินสายจังกูพี่บยาเลยแต่ในยากูเล่นอยู่ในทับยาเลยผู้จังกาบยาตาเลยในยากูก้าวยังเนี่ยแต่เราอันยาตากาอายุกูอาบารียาพัฒนาเลยทีน้าอายุผู้จังเนี่ย อันยาตาสีเดียวทำไมต้องดูชาบีดูซาจาร์เลยจี้อะไรอายุเนี่ยอันยาตาฮะแต่เงี้ยจริงด้วยเปล่าสวยมิวเรียมยาลามาติวอัตรากูยินดีเลยพี่มือกูกูสู้จีรุมยาลายาเลยซาตาบิโยอายุเนี่ยอันยาตาเสียบออกมาเจ้าเจงแกบีไอเปียวตัวจาระกูตัวทุ่งเส้นสวามินชายาเลยโหช่างรู้เนี่ยอันยาตาก็พยายามเลี้ยงกว่าจะดูเลยมันมีผัวกูสู้จี้อ่ะตัวเจงชี้นี่เย่ปองเมย์กว่าอันยาตาก็ อันยาคงยังในสิ่งเดียวในจุบายเลยพากันไม่พิเศษงารุยามาดูตามบุพเพเหตุเลยเดียกันมามีเดียบุจะเสียชักหลังใจไหนไม่แต่งงานเสียอันนี้ท่าวิจุยาเลยกุ้งเสียมาเพียงตีดาวเลยอายุยอะคืออันยาตายอย่างสั่งจีเอ็งงานนี่หรอกะอยู่ตัวแล้วตัวแล้วหนาวิเอ้ปีเป็นจีกันตัวพี่มาซาเรนไซบอร์ตคือกูมีลายยาวาเลยพัจจิไลจอจะเสียมาไม่ตามอยู่เนี่ยยังแข็งเนาะปอปีเป็นจีโยกสูเฮ ซาทุซานีบาลาเฮนี่ตามอยู่กะจะเสพเช่นนี้วะสุลาเฮอาศัยดีกูเฮมาจูมันลุเนชอบถามยาลานี่มาปอเฮโฮซาอายาโซปีเป็นจีโยกุสุกะจะเสพมามีตามอยู่กูเจ้าวานีลาเฮเฮกามาเซ็งเซ็งเตะที่ปีเป็นจีมาโยกุสุชิระนี่รู้จับบุลุลาเฮจ้าจ้าโซอินที่เอาอย่างนับอย่างฮิระนี่มาปออีกูสู้จีรุลัชเชอ เต็นว่าเตยมาโก้ยาวพันเมนเจ้าวันนี้ได้เลยเตยมาหาตัวกูโหรีผิวมาตัวละแกงก้าฮึเปลี่ยวใหญ่เอริซาจังก้าชวนเรามาโยชวนนี่เท่าเสมาว่าเปลี่ยนตัวเลยเอ้าบอกกันนะก้าน้องนี่มูเลยโยเอริตรีปีสามเดือนไปไปสูบเพี้ยแขนชายาละกูแล้วตัวแล้วหนาเรียนจะไปโยอเมน้องนี่มูเลยโยสามเดือนติดจุ้ยก็ท้าหนามียาไปโยแต่เสมาเนี่ยนิววินเชนี่บีปองเปลี่ยนจีโยกุสุจีจัง เอ้ยสาวยาโก้แล้วตัวแล้วหนาแผลไปวิบันเปียโซนี่เราชีเต้มูเลยเนาะสาวยาปอมามาเซนุยเปลี่ยนเจเปลี่ยนเจนี่เราโก้มีใจยาโยวิบันใช่เลยจ้าชีเรตุกัดยังน่าเสียเสียสิตุกัดยังกูจีโซขมยาเย็บอยู่กับชาลาลางามายิบมาบุกว่ากูดูจีขมยาลางามายิบเสียสาวยาโยไม่ยอมเสียบุเอ้ยเราเลยยืมอยู่เลยงามายิบจะฟูเอ้ยท้าเล่เฮาเต้สาวยาปอมาเลยยิ่งกับปาร์เร แล้วเวสเล่าสุลาแต่อุสเล่าสุลาเปียจ่าต่อฮะท่าโซที่กิสากะเจ้าดูยาตัวนี้เราจำไม่ใช่ไหนบุถ้าเธอกุศลจีพารออันยาตายังจีกูโยด้วยจ่าตีลาโฮดนี่กาเวชวาเรลเลอันยาสาวเชนเทไลยังนี่ยาด้วยไรเดลูจิยาละยังเวตมาตะตะปาเวอายุผู้จังสิโยลาตีลามิงลาต้องรูปจุลาเรามาลาบูเรอีจีละกะชีบีกะเดลูชินีเรประตูเล่งอารมณ์ตีบุจีเรนสาวยาโกเพเดลูเลชินีเรเพเดลูกาจะเสียใจมาเวมาตามอยู่จะเสียละ เพื่อเดือดรุ่นเลยชินีเลยเพื่อเดือดรุ่นก็จะเสียใจมาเว้ยมาตามอยู่จะเสียละเป็นจะเสียเลยเราไม่เตี๋ยวตัวนั้นอู้อาบอย่างนี้เลยสองจีจ้าก็สู้จีเย่ไม่มีอะไรมาเปลี่ยวเปลี่ยวกูดูรู้กูตามรู้เต็มใจรู้เองฮะมิวจีมูลิงอะไรชินีเลยบาลูสุญญานิราลงฮะไม่มีอะไรจะว่าเปล่าไอ้ยี่จิโร่มิวจีเปล่าเปล่าพับเสื้อลูกก้องอ่อนนี่อะไรเลยโฮโฮจะเสียมาเตี๋ยมามิมิวกูไม่ทำบีป้าให้กับเปลี่ยนเปล่าซะเปล่าซะเตี๋ยมามิมิว
ตัวเองก็ไม่ทำแบบนี้ไม่ตีหัวอย่างอันนี้ไล่เขยท่านเองตัวรู้สึกชอบยิ่งแล้วมาเปลี่ยนจิตใจก็อภิรักษ์ใจอย่างลูกที่ก็เปลี่ยนจิตใจเอามาแต่ส่งตัวก็เจ็บดอกใจยิ่งแต่งตัวในใจเลยอายุพอจำกันเลยแต่เสียไม่นานก็จะดูในทวีจีไล่ตัวผู้หญิงเปล่าเบี้ยจะเป็นพายาเองจีอันนั้นทำไมอันนั้นเนี่ยไม่น่าจะนี่เลยแต่เสียแต่ยังมาก็เปลี่ยนจิตใจกับไปจู่ๆทารามีอะไรไม่น่ามาเลยตัวเชิงเชิงเหรอ จะเสียมาให้อนาคตมันก็จะเนี่ยวิ่งวิ่งในใจเนาะจูบยาไปเข้าเวลาเนี่ยนี่ละมาเลยตัวเชิงเชิงเหรอ จะเสียมาให้อนาคตมันก็จะเนี่ยวิ่งวิ่งในใจเนาะจูบยาไปเข้าเวลาเนี่ยนี่ละมาเลยตัวเชิงเชิงเหรอ
อันนี้เราเท่าจีเลยปีเปลี่ยนนี่เราก็จุยอะไรเฮ้ยจ้าสูอันนี้ตายไปสิเรื่องเผาล้ากว่าเผาเดียบจ้าอันนี้เช่นเดียร์เลยจีอะไรที่เดี๋ยวมากับเนี่ยเดี๋ยวมาตะโกนพงศ์รีไปจำบีเนี่ยนานเนี่ยภาษาก็ตัวนี้ก็เลยเอ็งจีอันนี้บอกสิจ้าเนี่ยเด้แต่เสียมาไม่ต้องมีในเราไม่จู้เนี่ยนานมาเลยผู้ยังเผาเปลี่ยนแต่ยังก็อันนี้จีบีเจ้ากูพันลูกมีอะไรบ้างเฮ้ยโฮมาเห็นสักแก่หรือเรื่องเผาล้าอันนี้ท้าบ้าป้าเถอะเฮ้
ฮ่าเฮ้ยกังจูหูยังสักแก่ยาสีรุ่นนี้ไหมไม่ได้แต่งเนี่ยจ้ะลาจ้าเองอารมณ์มีรุ่นแต่เนี่ยตัวเนี่ยยังลาจ้าไปเหรอลาจ้ารอยากพาเราเหรอเอ้ยว่าเทนลุ่มยาวอันยาตายาวจีบุยอู้อังจีเย่พ่วยเวรุยยาวลาโรแต่เสียมากะของทางจีเลยที่ว่ามาแต่เสียแต่ยังสามไปเช่าแล้วพี่เสียอยู่เล่านี่ละฮะตู้ไม่ยอมยินดีมาจีอันยาตายาวจีก็แต่ยาตายาเมย์ก้ามองก้าจะเป็นเชี่ยกูเสียเพียวลายอ๋อ ครูจีเนี่ยฮะเขาจะจีว่าอะไรเฮ้ยเชื่อมือจีมีเนี่ยใจมาเลยที่เก่าเย็นในเมกาจ้าจ้าหรือเขาว่าเลยที่เก่าที่เนี่ยตามเขาที่เก่าไม่ว่าจะมาตาวัยยามีจ้าจ้าว่าพี่วัยยามีเขาว่าเลยแมวแมวอยู่บ่มาหรือแต่มือเพี้ยนเลยอภัยมาแค่ไหมช่างพี่เนี่ยวัยยามพี่ว่าที่เก่าที่ว่าตัวมาตามอยู่กูตะเคียนอะไรตัวว่าเบ้ฮ่าเจ็ดสิบเจ็ดกังกว่าอาซาโซมีอะไรมาตีอ่ะเชื่อมพี่ว่าพี่ที่เก่า มิงลาสาวงับยันอะไรมาตามอยู่กูเป็นจีเอ็นเอาตัวเล็กกูขอไปอาจจะมาเจนแต่พี่ซีอยู่แก่เลยปีตัวที่ว่าเอ็นเลวเอ็นเลวพี่ยาวเตตัวอันนี้มาเจนเดตงกังสีบอลเลยอัตินาเลยชาทางแก่เลยอเมงะที่กังโตจ่อสีกระเลาะใจเด็กกังตัวเจนเดตงกังตัวเจอายุพ่อจังเสียมาเตตัวเป็นแก่เลยนี่สิอันนี้ยังนับป่วยเตตัวมาตามอยู่กันแก่เลยภาษาเอโก้วิสกุลชูเนลาส่งยี่แก่เลยเชียร์ตัวเองอายุพ่อจังตัดเด็ดตัวเต๋อหลงใจยังเลิกแก่ละ ผู้จังกันเลยที่พี่สีลาสนากูมีเนี่ยโจจังก็ทำยังกูทบยาเกลือจับวีรับเชื่อมากูแบบย่อยชาบูเชื่อกันเลยทางด้วยจอกูเนี่ยอายุผู้จังเองมาตามอยู่กูปูเรตุรีเอกูเขาอยู่เซซีมีมยังเกลือที่แค่เสกูแต่ตีตะกายานเนี่ยมาพอเท่านั้นบูที่เจมาเป็นจีเว้นเจงานเนี่ยแต่ดูมาตามอยู่ตีเซงาวัชชาเกลือวิสากูเว็บีจะเป็นพาลียานเนี่ยย่าย่าอย่างยิ่งแต่ยังชาวเดลแลมเจลูเจฮิเกลือพี่สีบาพี่สีมาเปียไม่ยาบู กูเป็นกาอัตเทอร์เจ้าที่สุดในโยล่าเตี้ยกูยินเสียงดังมาเช่นบุเช้าซะหลังซะเรื่องนี้ได้จะในรูดียาวเย่ประสงค์รังกาอัตเทอร์กูอัตเทอร์ดูแลตัวเองแต่โค้ชลูกพ่อเนี่ยยังตัวเลยเอริมาจะน้อแล้วยังได้ลูกกูมันมีอะไรเด้ตัวเองเป็นอะไรมาและแต่เนี่ยและตัวเองลงอาบชีบุฮอบีจ้าจ้าจอมยามยาตาวัยยามจีจ้าจ้า ตัวเลี้ยงเนี่ยวิเลียยอ่ะเพราะฉะนั้นเอเยสัยเนี่ยเว้นตัวเลยจะน้อเอเยสัยเนี่ยกูน้าอย่างแข็งไรด้อตัวมาเชื่อเอริก้าคือรู้แต่มุ่งเชื่อใจเอียมาอย่างนี้ละกูจะน้อยรู้เดียวจะเอาใจละลูกอันยาตาสั่งเดือดตัวเองอยู่ปีที่ยากูลากันไรเด้พี่เสียอยู่มาเรียนเจนเลยไปเนี่ยแต่เจ้ามูกะยามยามาจ้าจ้าเอรามอยู่ลบีวัยยามดีนี่ละถ้าดูเช่นนี้เลย ถ้าเจ้าที่นี่ยากูอันยาตาสั่งเดือดเชียวสั่งไปดูสิยากูน้าอย่างแข็งไรเขิดอ่ะที่มาแต่ยังชอบไปพิสูจน์เรื่อยอยู่เลยแต่ยังมาจังจ้าลูกแต่ยังชอบเดือดเปลี่ยนจีนนี่ไปก็ใกล้โดนเรื่องเวชาลูกแต่ยังดูเราเด็ดที่กังก้าป้านน่ะเด้มาตามอยู่ได้ขยันเลยนี่ยามานี่สิแผ่นดินชาบีมาตามอยู่กับเวนี่สิแผ่นดินราชาตะลุ่มอยู่สิเจงเกเรจานเนี่ยดูตัว แต่ยามาก็เช่าเองนี่สิแผ่นดินเนี่ยเจเรแผ่นดินที่ก็เป้าสอนนั่นเนาะนั่นมาบอกแผ่นดินเดียมาคุยติดกับเป้าเยอะสิเซนบีโร่เป้าเจระแล้วกลิ้วไปบาปาราบอกเอริจังโจ้ไปลุ้นลูกติดตลอดสุดหรอมาเต็งกาลูกันโดนเรื่องเวชาหรอที่ว่าตาก็สู้จีรุดุกี้ยาตลอดจะเนี่ยมาต้องปิดตาสิกระตุ้งฟังกูดุลายยาเลยก็อยู่จีไรจ้อสิกระสิงขามาตัวกายยาเรียวฮอบี ที่นี่ยามาเลยวัยยามีจ้าจ๋อยาวเนี่ยคนเนี่ยยาเสวนบุจู่หลงในแมงเชมีเลยวัยยามีจ้าจ๋อสิกระต่ายอาศัยแข่งกูเสียบอลเลยไกลแต่ลูกเคลียร์ชีเลยพี่ท่านเอ๋อายุผู้จังกูลูกตาหมูเนี่ยมียากะมาเต็งอาบูจ้าลูกผู้จังกูอาซาซาเอาไว้ใจไปช่วยไปแกมีรอในสี่แผ่นเป็นแสนเอ๋ยวิสกุเย่ดีน่ารับเยตุเย่ปองตะลังกูมีรอเฮาเดวัยยามีจ้าจ๋อเย่ปองแสนเอ๋อตาแม่แม่เข็นจูดู จันจันเจ้าเจ้าปองแสนนักข่าวจับยาในเวลากากาฮอบีปุติจ่าเจียนเนาะเอริตงกาเตงกาซีกรัลเคบีแป้นเอโกลาบิจ้าเรอายุผู้จังกามาเตงกาลุท่าจีรอเตงอาจะมียังกูทบยาลุเพียงกางวิจงเอไลต์เร่
ท่านเอ๋เสียงวันเจ้ามาไล่ชาร์ลตัวกันยาปาร์เร่สิกุลันตุกตุยายอเตจาวีติกังไก่ดอเรมาปองบีตะคุกุกุจันเซนีระมาตามโยกุมยาตุตับีตะขาเตยมากายอตุลาเซลาวยันบีโตโจจีเอมาเลวชานีจาร์ลมีบีโตโจกิสานเชียมละจะเซเตยมากุเวเชียมละท่านเอ๋เกติยาอ๋อปีเวนจีมาจากสังเกตเลยจะเซมามาตามโยอันยังแค่มาลู จะสามโมเลนอ่ะชอบเยอะท่าเลยเจ้าต้องเจงกันเลยมีผิดเยอะเลยเตจ้าวีที่นี่ยังเว้นเจ้ามาชอบเตะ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 เต
เตยมาจีเหียบยาอันยาจะเอาเท่าที่กูทำไปไก่โดเรวิ่งยีบมาเยอะผิวท่านเองแต่ตัวน้องกันเองไล่ไปแล้วช่องไล่เจ้าก้าง้าจะจุยทาราบยาตัวฮัลไลไปเลยตัวกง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 เนี่ยไก่โดเรกูวิ่งในตรงมาเว่ให้กันเจ้าตีลูกออนไลน์จ้ะเตยมาก้าอันยาสองตัวจีพิชชาไปเจ้ากูทำยังเนี่ยพิชทุไลจ้าไอ้ชาวมีนไปลูกพ่อโน้มูเนียเดอเตยเว่ที่กางเตยมาก้าตายแบนดูกางเนี่ยบยา เจ้าตัวมีเนี่ยเสียแล้วแต่จีเมจีตายไปแล้วถึงกูสับเปลี่ยนเชื่อใจเจ้าบัวอยากตัวก็เขียนเลยเจ้าเสียเสียไม่ไปเว้ที่กางมาตามอยู่กูมาเรียนเจนต์พี่สิอยู่แค่ไหนตัวมาตามอยู่กูแต่ไปที่นี่มาโคโลเซเว่อตุเน่ทำไมเว้แปนเจอันนั้นไปเช่าแล้วลูกเล่าซานี่แล้วเจ้าเนี่ยดันดูไปเลยอยากพยายามไปอย่างจีเนี่ยยาตากะเสียเพื่อเวียนเนี่ยวันจีนี่จะตัวมีกู อาจารย์สองเชียงปลายอ๋ออาลงตะบ่าวนาเลยไปเสบียงเชนเนตเตยเล่าเช้าว่าที่พูนี่เลยกระหงบียงลูกตาวิญญาณไปจ้าจ้าสุดดูโกจีไปอาเตยเล่าเชนเนตใส่ดีจ้าลาวาเลยฮอร่าวิญญาณไปจ้าจ้าเจ้ากูยังไปไปอายุพูจังกูเช่นชาวเดียดฮอร่ากาตู้ตาวเตยสิเรตโดเรจีจีกังเอเป็นเลม่าและแต่เนตและแต่จ้วยเป็นนี่เลยเอ๋อเชียงเป็นมาท้าเขาแข่งยาลูเว่ที่มาเว่เชิดแต่ตามยังกาจ้าจ้าเอกูบ่ เช่าหนังทะเลจูโก้ชิลายอที่กำมาท่าไหนรอวะยาชิกาจูนี่ละกูเอร่าเลทเทคแคปิโอลูเรนเอตุยเอากาเมเดไม่เนี่ยเมย์จ้าจ้าสุราฮาวลาเขาปาเลยคำยาเมย์ที่ว่าตัวมาตามอยู่กูไม่ได้เจนต์พี่ซีอยู่ละกูยอวิ่งขันตาลาวิ่งขันมาเลยคำยาแต่ยังตัวเล่าเช้าพี่ซีอยู่ละยอจะเนาะเล่าเข้ามาเลยคำยาเมย์ยามยาเดตามาลูตามบุจโรนได้ยออันมาเวลา ที่เราดูยังเอากันไม่รอดอันยาตาอย่างที่บุยอันยาสังเดียไม่น่ากูแล้วจีไรเด้ให้กับเจ้าไรดีกว่างากว่าโอเคจู่หลงเก็บไปเด็กแค่รู้จักว่าจะว่าแต่ยังที่น้องจีจ๋าอันยามีเบลูลูมุมรวยบุที่ก้าวตัวจู่หลงแต่เพียงแค่เดียวก็ไล่จากใครยังไม่ท่านเอกน้องจีเอโอเคเจ้ามาเยี่ยมบุน้องจีอ่ะวิญญาณเบลูจ้าจ๋ากังกังจีตีเนาะโอเคน้องจีเอเล่ากันกันเลยอันยากงสามยาอย่างเนี่ยเล่าไปละมาเอาเปล่าคำยา ถ้าพี่เอ็มพาเจ้าที่วิญญาณพี่เอ็นเอากูจะก้าวเข้าไล่หนียาละเลยที่มาเป็นอันยาตาจิกาตัวเอกก็มองกาช่างร้องเสบียงอดูจิกูเผาฉาบยาลายอ๋อเฮ้เฮ้กระร้องเสียงเท้าเนี่ยลูกเดียวอันยาตาเดียวเลยกระร้องเสียงเท้าเนี่ยลูกะอันยาลอยเทเอ็นจิกูทบีกับยาตะคือกูเซมินี่เลยตัวเอ็นเอาแทนปีบยาลายจ้อตัวเอ็งเอากะกับยาอุปจิบีล้อจ้อเอาตัวยาเลย ที่หนาที่ทรงยาพีอันยาตาเด็บเสียเลยลูกกูลิซ่าสวายอยู่เตะจุไรจอดเลยลิซ่าว่าเลยเสียก้าอย่าเอาใจที่ก้าเอาดีมาอามูเสียงพี่ยามยาเยสกังกูยามเลยไปบ้าตู้ยามยากะไม่ได้เจ้ลูกตาหมูเนี่ยยิ่งอยู่ยาออกมาหมดเลยบ้าใช่จ้าว่าเสียจะน่ารู้สิเจ้ามาไหมเสียจีเนี่ยตู้กูจีสุดดูสุดเลยช่วยตามยาเลยอันอาเต็นตัวเลยจีเซนอันยาตาสังเดกูมีว่าที่เอากะอยู่เตะเล็บอยู่ลูกโซจีปารอง ผู้กองสั่งเนี่ยอันยาตาบารองค่ะไม่ได้หูให้กันอายุผู้จังของเขาไม่จ้าที่กองเนี่ยอันยาตาเนี่ยก็ยินดีผมกว่าเขาไม่จ้าผู้จังผู้จังบารองกว่างามมาอาเตยบุมาเขาเนี่ยค่ะอายุยังไม่อยากมาอาอย่างพาเราอยากมาหมดเลยผู้กองโตเจ้างาจูบีเอามาเขาเล็กเขาป่าผู้จังยาที่มามองผู้จังดูจีไม่เลยเปล่างาเชิงไม่เป็นหูเนาะอีบากว่าผู้จังไม่รู้อันยาตาอย่างอดูเนี่ยอันยาจังยาวเนี่ยเงี้ยบารองกว่าผู้จังยา ตัวละอีบอกงาตั้งเงี้ยเจ๋งกว่าเฮ้ตัวงาเยาผากว่าผาง่ายเอ็มเมลีนวังเวลีตัวตะกว่าผู้เจ้ามาทางงาลูจะมาปีรุยเอริอัญญาตาหาอัญญาตาเบกว่า
Hagua, Deo Mimawe, Narua, Yuzem behe. Tabi Mengalu, Jemapiruya, Eddie and Yada Sandega, alone alone yejide, Luta Mujirigo, Porto Binide, eh, Bare, ho, Debi, a two and Yada, Hagua. Pretem Yaku Nasin Giara Garo, Saitu Mangu Mai Tali Yita Tare, Bibinji Taye Mane and Yada Sede, so that Salali Rashi, Dinia Tisamurigo, Nasin Api Kesare, Dodio Tinirango, Jesu to a Tishuareshi, Salabiole, Name Story Tanegane, Tolu Biome Salanurigo, Wayout Nato Dasin Biba Oshi.